메시지 바로 시작하도록 そ 하겠습니다. のままメッセージに入っていきます。 자, 마가복음 3장 13절에서부터 19절까지의 말씀이 되겠습니다. マルコの3章の13節から19節まで見ていきます。 또 산에 오르사 자기 원하는 자들을 부르시니 나온지라. さてイエスは山に登り、ご自身のお望みになる者たちを呼び寄せられたので、彼らは身元に来た。 이에 12를 세우셨으니 이는 자기와 함께 있게 하시고 또 보내사 전도도 하며 そこでイエスは12弟子を任命された。それは彼らを身近に置き、また彼らを使わして福音を述べさせ、 귀신을 내어 쫓는 권세도 있게 하려 하심이로라. 悪霊を追い出す権威を持たせるためであった。 이 12를 세우셨으니 시몬에게는 베드로라는 이름을 더하셨고 こうしてイエスは12弟子を任命された。そしてシモンにはペテロという名をつけ、 또 세베대의 아들 야고보와 야고보의 형제 요한이니 이 둘에게는 보아너에게 곧 우레의 아들이라 이름을 더하셨으며 ゼベダイの子ヤコブとヤコブの兄弟ヨハネ、この二人にはボアネル家、すなわち雷の子という名をつけられた。 또 안드레와 빌립과 바돌로메와 마테와 도마와 알페오의 아들 야고보와 및 타데오와 가나인 시몬이요 次にアンデレ、ピリポ、バルトロマイ、マタイ、トマス、アルパヨの子ヤコブ、タダイ、熱心党員シモン、 또 가론 유다니 이는 예수를 판 자라로라. イスカリオテ、ユダ、このユダがイエスを裏切ったのである。 아멘. アメン。 오늘 메시지는 상당히 여러분의 그 궁금했던 마음을 좀 긁어주는 말씀이 될 수도 있을 것 같아요. 왜냐하면 저에게도 몇십 년간 이것이 되기 힘든 숙제였기 때문에 그래요. 今晩もしかしたら皆さんがこう疑問を抱いてきた、それを解決できるようなそういうメッセージになるんじゃないかなと思っているんですね。なぜなら私もその10年以上このことに関して疑問を持ってきたからです。 예수님께서는 자기의 원하는 12 제자를 부르셨습니다. イエス様はご自分がこう望んでおられるその12弟子を任命されました。 그리고 12 제자 중에 한 사람이 가론 유다도 예수님이 부르셨습니다. そして12弟子の一人イスカリオテユダもイエス様が任命されたんです。 근데 그 가론 유다에 대한 예수님의 부르심이 어떤 마음과 어떤 계획에서 부르셨는가에 대한 상당한 의문점이 저는 있었어요. 체한 것처럼. でもへぐりで私はですね、かつてイスカリオテユダをイエス様はどのような御心を持って計画を持って呼ばれたのかということに関して私は疑問があったんです。 그래서 오늘 메시지 타이틀이 천국에서 지옥으로예요. だから今晩のメッセージのタイトルは天国から地獄へというタイトルです。 이것이 아주 중요한 두 가지의 질문을 우리가 나눌 것인데요. 하나는 그건 하나님에 대한 완전하신 선하신 계획 하나. このとても重要なこと2つ分かち合いますけれども、まず1つ目は神様の本当に完全なる計画。 그리고 두 번째는 우리 자유 의지를 통하여서 우리가 선택하는 길. 이 두 가지의 것을 나눌 것입니다. そして2つ目は私たちの自由意志によって自分で道を選択するということ。この2つに関して分かち合いたいと思います。 이 메시지가 12 제자의 메시지가 아니라 오늘 우리들의 메시지라고 생각하시고 들으시길 바랍니다. このメッセージが12弟子へのメッセージではなくて、今晩私たちへのメッセージであるということで聞いてください。 분명 내가 아는 하나님은 또 성경이 증거하는 하나님은 오직 선하신 계획만을 가지실 수 있는 하나님이신데 で私は思ったんですね。私が知っている神様、また聖書に出てくる神様は良い計画を持っておられる神様なの 그 に、 사람이 비록 죄인이라 할지라도 구원받기를 원하시는 하나님이신데 そして罪人であっても救いを受けることを望んでおられる神様なのに、 그럼 예수님께서 가룟 유다를 어떤 목적으로 어떤 의도로 부르셨는가가 대한 저한테는 궁금증이 너무 컸어요. そしたらイエス様はイスカリオテユダをどのような目的でどのような意図を持って呼ばれたのかということが私には疑問だったんです。 어차피 나를 팔 사람이니까 버릴 카드로 가룟 유다를 선택하셨는가? どうせ私を裏切るものだから、じゃあ捨てるべき人として呼ばれたのか。 어차피 심판받기로 예정된 사람이니까 그래서 선택하셨는가? どうせ裁かれるそういう存在として定められているからということで呼ばれたのか。 이 가룟 유다의 사건은 많은 신학자들의 신학적인 발상이 근원이 됩니다. それでこのイスカリオテユダのこの人物というのは多くの神学者のこの神学のそういういろんな説が生まれることになるんで 이 す。 정통교단에서 믿는 신학교리 이중 예정론이라고 합니다. で二重予定論というのがあります。 쉽게 말해서 하나님은 모든 것을 아시고 모든 주권을 가지시고 계시기 때문에
それどういう意味かというと、神様は全てを知っておられて、全ての主権を持っておられるので、 각 사람의 운명 또한 하나님이 정하신다라는 거예요. 一人一人の運命もまた神様が定められた。 태어나기 전부터 천국 갈 사람과 지옥 갈 사람을 예정하셨다라는 거예요. それは生まれる前から天国に行く人と地獄に行く人をすでに定められたという、そういう説であります。 그리고 이 교리로 인해 발상된 것이 한 번 구원은 영원한 구원이에요. 왜냐하면 하나님께서 구원하시기로 예정하셨으니까. でこの教理から生まれた言葉が、一度救われたら永遠の救いということなんですね。なぜなら神様はすでに全部定められたからという、そういう考えであります。 그래서 저는 항상 그들이 주장하는 이 가론 유다의 사건이 늘 저에게는 눈에 가시였습니다. 늘 체한 것과 같은 그런 이 느낌을 항상 줬어요. で私はそういう考えとかそういう説を持っている人がたくさんいる中で、このイスカリオテ・ユダという人物、その出来事が私にとっては大きな疑問として残ったんです。 왜냐하면 그들이 말하는 말을 빌려서 하자면 가론 유다의 운명이 처음부터 예정되었으니까 그를 예수님을 팔자로 선택하신 것이 아니냐라는 거예요. だから彼らのその主張の通りに解説するならば、イスカリオテ・ユダはもともとイエス様を売るという、もう裏切る存在として作られて、それが定められてるから定められたということなんですね。それが彼の運命だということ 이 です。 발상이 매우 지혜로운 것처럼 보이지만 아주 큰 문제점을 가지고 옵니다. 그것이 뭐냐? 하나님에 대한 계획이에요. この考えはとても賢いように聞こえるんですけども、とても大きな問題があるんです。それは神様の計画に関しての問題なんです。 사람이 태어나기도 전에 안 좋은 계획을 이 세상으로 보내셨다라는 거예요. 계획을 가지시고. そしたら神様はこういうことになるんですね。人が生まれる前から悪い計画を持ってその人を送ったと。 아주 비성경적인 상식을 가져오게 됩니다. これはすごく非聖書的なことであります。 제가 깊이 말씀을 묵상할 수 있게 되면서 이 채증에서부터 자유함을 얻게 되는 이 기각계가 있었습니다. 私が御言葉を深く黙想しながら、この疑問から解かれるという、そういうきっかけがありました。 여러분도 오늘 메시지가 속 시원하게 풀어져 내려가는 그런 시간이 되길 바라는데 皆さんも今晩の御言葉を聞いてすっきりするような、そういう時間になってほしいと思っています。 먼저 우리가 하나님에 대해서 알아야 되는 것은 모든 현재, 과거, 미래를 아시는 분은 맞아요. 전지하신 분이세요. まず私たちが本当に知らなくてはならないのは、神様は過去も現在も未来も全て知っておられる全知全能なる神様です。 그리고 죄송합니다. 아멘. 그리고 그들의 말처럼 하나님의 절대적인 주권을 하나님은 가지고 계세요. 그것도 맞아요. そしてまた彼らが主張しているように、神様は絶対的な主権を持っておられるというのも、これは合ってます。 근데 우리가 한 가지 알아야 되는 것이 무엇이냐면 이것이 중요한데 でも私たちが知らなきゃいけない、これが一番重要なポイントですけれども、 하나님이 모든 것을 압도적으로 또 일방적으로 그 주권을 행사하실 수는 있으나 神様はこのすべての出来事を圧倒的に、また主権を持って神様の御心の通りに無理やり行うことはできます。 스스로 하지 않으시는 것이 있어요. でも神様がやらないんですね。でそれは何かというと、 그것이 바로 인간의 자유의지를 훼손하지 않으시는다라는 것입니다. 神様は人間の自由意志を、これを尊重されるお方なんです。 아멘. アメン。 하나님이 못하셔서가 아니라 안 하시는 거예요. だから神様ができないんじゃなくてやらないんです。 만약에 하나님이 우리의 자유의지를 침해하시면서까지 하나님의 주권을 주장하신다라면 성경에 어떤 단어를 다 지워버려야 되는지 아세요? もし神様が私たちの自由意志を全部潰して、神様がやりたいことをそのままこう進んでいったら、聖書に書いてある単語で消さなきゃいけない単語というのがあるん 성경에 です。 기록되어 있는 누구든지라는 말을 다 지워버려야 돼요. 聖書に記録されている誰でもというのは全部消えなきゃいけません。 왜냐하면 누구든지가 아니니까 예정된 사람들만이니까. もう定められてるから、誰でもというのは当てはまらなくなっていきます。 아멘. アメン。 로마서 10장 13절 보시면은 ローマの10章の13節。 누구든지 주의 이름을 부르는 자는 구원을 받으리라. 主の皆を呼び求める者は誰でも救われるのです。アメン。アメン。 누구든지예요. 예정된 사람만 아니라 누구든지. 定められた人だけじゃない、誰でも救われると書いてあります。 요한계시록 3장 20절을 보시면 ヨハネの黙示録3章の20節。 이 네 구절은 바로바로 갈 것입니다. 준비해 주세요.
もうすぐに行きますね。 볼지어다 내가 문 밖에 서서 두드리노니 누구든지 내 음성을 듣고 문을 열면 내가 그에게로 들어가 그와 더불어 먹고 그는 나와 더불어 먹으리라. 見よ私は戸の外に立って叩く。誰でも私の声を聞いて戸を開けるなら、私は彼のところに入って彼と共に食事をし、彼も私と共に食事をする。 아멘. アメン。 누구든지라고 こ 했습니다. こにも誰でもと書いてあります。 요한복음 7장 37절 ヨハネの7章の37 후반부 節 보시면 누구든지 목마르거든 내게로 와서 마시라. 後半部分、誰でも乾いているなら私のもとに来て飲みなさい。 아멘. アメン。 요한복음 10장 9절 말씀도 ヨハネの10章の9節 내가 문이니 누구든지 나로 말미암아 들어가면 구원을 받고라라고 하였습니다. 私は門です。誰でも私を通って入るなら救われますと書いてあります。アメン。アメン。 하나님이 우리에게 누구든지라고 말씀하시는 것은 선택이다라는 것을 말하고 계시는 거예요. 神様が私たちに誰でもと言われたというのは私たちの選択だと言われているんです。 하나님은 우리에게 질문하고 계십니다. 무엇을 선택하느냐를 질문하고 계신다라는 거예요. 神様は私たちに質問されるんですね。何を選ぶのかと。 아멘. アメン。 첫 번째 하나님은 우리를 향해 선한 계획만 가지고 계시는 것입니다. 第一番目、神様は私たちに対して良い計画だけを持っておられます。アメン。アメン。 그리고 두 번째는 우리의 의지를 존중하시면서 우리가 자유 의지를 사용할 수 있도록 허락하신다라는 거예요. そして2番目は私たちの自由意志を尊重されて私たちが自由意志を使えるようにそれを許可される神様であります。 그러니까 다시 말해서 하나님의 계획과 일방적인 주권만이 적용한다라면 천국에서 천국이겠죠. だから 한 번 구원은 영원한 구원이니까. 先ほど話したように神様が一方的に神様の主権だけを主張してやっていくならば天国から天国なんですね。もう一度の救いは永遠の救いになります。 근데 오늘 메시지 타이틀이 무엇입니까? 천국에서 지옥이에요. でも今日のメッセージのタイトル覚えてますか？天国から地獄へなんです。 아무리 하나님의 좋은 계획이 가룟 유다에게 또 우리에게 있다 할지라도 どんなに神様の素晴らしいご計画がイスカリオテユダにそして私たちにあったとしても 우리의 자유 의지를 조심해서 사용해야 됩니다. 私たちは自分の自由意志を気をつけて使わなくてはなりません。 하나님의 그 선하신 계획 속으로 나 또한 의지적으로 나아가야 돼요. 그래야 그 계획이 열매를 맺습니다. 神様の良い計画の中に私もまた自分の自由意志を使ってその中に行かなきゃいけないんですね。そうした時に良い実を結ぶようになります。 아멘. アメン。 이 가룟 유다를 통해서 제가 성경적으로 비춰볼 것인데 왜냐면 이 가룟 유다가 핵심 주인공이 돼요. このイスカリオテユダについて今日見ていきたいんですけどもなぜなら今日のそのメッセージの中心人物になるからです。 제가 기도하면서 하나님 정말 가룟 유다를 버리시려고 선택하셨습니까? 私は祈ったんです。神様本当にイスカリオテユダをこう見捨てるつもりで選ばれたんですか？ 어차피 지옥 갈 운명이니까 부르셨습니까? 이게 정말 하나님이십니까? 라고 질문했을 때 どっちにしろもうどうせ地獄に行くそういう運命だから呼ばれたんですかというふうに祈って聞き 아주 ました。 신선한 생수처럼 다가온 것이 마태복음 19장의 말씀이었어요. その時にマタイの19章の御言葉が本当にこう新鮮な水のように流れてきたんです。 이 마태복음 19장의 맥락을 보시면 여러분 잘 아시는 그 부자 청년이 왔다가 가는 장면이에요. このマタイの19章の前後を見てみると皆さんよく知っている金持ちの青年が来てそして行ってしまうという去ってしまうという出来事 아, です。 내가 어떻게 영생을 얻을 수 있습니까? 모든 재산을 다 팔고 나를 따라와라. 私はどうすれば永遠の命を得ることができますかと言った時に全ての財産を売り払って私についてきなさい。 근데 이 부자 청년은 재물이 많아서 예수님의 그 부르심을 응답하지 못합니다. でもこの金持ちの青年は財産が多かったからイエス様のその召しにですね応えることができなかったんです。 그런데 우리가 성경을 잘 살펴보시면 이것은 두 사람의 대화가 아니에요. 예수님 제자들이 다 지켜보고 있어요. 그 상황을. でも皆さん聖書をよく見るとこれはイエス様と金持ちの青年の2人の会話じゃないんですね。弟子たちが周りでみんな聞いていました。 그러니까 그 이야기를 듣고 나서 제자 중에 대표 제자인 베드로가 질문을 합니다. 예수님께. だからこの会話を全部聞いた後弟子の中の代表者ペテロがイエス様に質問したんです。 마태복음 19장 マ 27절입니다. タイの19章の17、 이에 27。 베드로가 대답하여 가로되 보소서 우리가 모든 것을 버리고 주를 쫓아싸우니 그런즉 우리가 무엇을 얻으리이까라고 물습니다. その時ペテロはイエスに答えていった。ご覧ください。私たちは何もかも捨ててあなたに従ってまいりました。私たちは何がいただけるでしょうか。 나는 부자 청년처럼
주님을 떠나지 않았고 다 버리고 주님을 따랐어요 라고 말하는 거예요. 主よ、私はあの金持ちの青年みたいに財産をつかまないで全部捨てて主に従ってきました。 가족도 버리고 고향도 버리고 직업도 버리고 돈도 버리고 다 버렸어요. 주님을 따르기 家 위해서. 族も捨てて故郷も捨てて、そしてお金も捨てて職も捨てて主に従ってきました。 여기서 아주 중요한 예수님의 대답이 나와요. ここで重要なイエス様の答えが出てきます。 12 제자를 향한 예수님의 계획이 나와요. 12弟子のためのイエス様の計画なんです。 28절입니다. 28。 예수께서 가라사대 내가 진실로 너에게 이르노니 세상이 새롭게 되어 인자가 자기의 영광의 보좌에 앉을 때에 나를 쫓는 너희도 12 보좌에 앉아 이스라엘 12 지파를 심판하리라라고 했습니다. そこでイエスは彼らに言われた。誠にあなた方に告げます。世が改まって人の子がその栄光の座につくとき、私に従ってきたあなた方も12の座についてイスラエルの12の部族を裁くのです。 아멘. アメン。 예수님은 11 제자가 아니라 12 보좌라라고 했습니다. イエス様は11の座とは言わなかったんですね。12の座と言ったんです。 12 제자를 부르신 예수님의 선하신 계획은 항상 똑같았어요. 12弟子を任命されたイエス様の良い計画はいつも同じでした。 예수님께서 재림하실 때 예수님과 함께 보좌에 앉아서 심판하는 특권이 그들에게 계획적으로 준비되어져 있었습니다. イエス様が再臨されるときにイエス様と一緒に御座に座って12部族を裁くという素晴らしいその計画と祝福特権が彼らには約束されていたんです。 아멘. アメン。 하나님은 절대로 악인이라 할지라도 어떤 선택을 할지 알고 계셔도 그 마음 선한 계획은 변함이 없어요. 神様は悪人だとしてもこの人が将来どういう選択をしてどこに向かうかということを知っていながらもその人に対する良い計画というのは変わりがありません。 여러분 절대 하나님의 선하신 계획에 대해서 의심하지 마세요. 그것이 불신이에요. だから皆さん神様の良い計画に関しては疑わないでください。これは不信仰になってしまいます。 아, 예수님 어떤 사람에게는 갖고 어떤 사람에게는 가지 않았어. 그것은 운명적인 거야. 절대 그런 말 믿지 마세요. イエス様、この人はああいう道に行ってあの人はこういうふうに定まってそれは運命が決まっているからじゃないですか。決してそんなことはないんです。 하나님께서 누구에게 나가셨는가? 들을 귀가 있는 자들을 찾아서 나가셨다라는 것입니다. 神様はどこに向かわれたのか、聞く耳のあるものに向かって話されました。 구원하지 않으려고 바리새인들에게 안 간 것이 아니라 들을 귀가 없으니까 안 간 거예요. 선하신 계획은 그대로 똑같이 가지고 계셨어요. 救いたくないからパリサイ人のところに行かなかったんじゃなくて、行かなかったのではなくて、聞く耳がないからパリサイ人のところには行かなかったんですね。 여러분 하나님의 선하신 성품을 흠집내는 이런 잘못된 신학을 여러분 반드시 버리시길 바랍니다. ですから神様のこの良い計画に関する私たちに不信仰を抱かせるようなそういう神学というのは私たちは本当に遠ざけなくてはなりません。 이것이 우리의 믿음을 항상 흔들어놔요. 나는 하나님께서 나를 지금 어떻게 보고 계시지? 내가 정말 예정된 사람인가 아닌가? 절대 그런 사고에 빠지지 마세요. そういう考えを持っていると神様は今私をどういうふうな方向に向かわせているのか、私はじゃあ救われるために定められた人なのかそうじゃないのかというふうに不信仰に陥ってしまうんです。 왜냐하면 가론 유다조차도 예수님은 선한 계획을 가지고 계셨기 때문이에요. なぜならイスカリオテユダに対してもイエス様は良い計画を持っておられました。 아멘. アメン。 예레미야서 19장 11절 말씀 보겠습니다. エレミヤの29章の11節。 이게 모든 사람에 대한 하나님의 계획이십니다. これがすべての人に対する神様のご計画です。 나 여호와가 말하노라 너희를 향한 나의 생각은 내가 안 하니 재앙이 아니라 곧 평안이요 너희 장래의 소망을 주려 하는 생각이라. 私はあなた方のために立てている計画をよく知っているからだ。主の御告げ。それは災いではなく平安を与える計画であり、あなた方に将来と希望を与えるためのものだ。 아멘. アメン。 저는 이 말씀을 깨닫고 나서 하나님에 대한 저의 신뢰감이 100배는 더해졌어요. 私はこの御言葉を悟った後に神様に対する私の信頼というのは100倍に膨れ上がりました。 절대 하나님에 대해 의심하지 마세요. 여러분이 조심해야 될 것은 여러분의 선택이에요. だから皆さん決して神様の計画を疑わないでください。皆さんが気をつけるべきことは皆さんの自由意志なんです。 아멘. アメン。 반대로 한번 생각해 볼 필요가 있습니다. 가론 유다에게는 이런 선한 계획을 가지셨는데 そしたらイスカリオテユダにはこういう良い計画を持っておられたのに 가론 유다는 전혀 다른 결과를 맞이합니다. 여러분 다 아시는 것처럼. 皆さんご存知のようにイスカリオテユダは全く違った結末を迎えてしまいます。 12 보좌에 앉아서 이스라엘을 심판해야 할 사람이 심판을 받는 사람이 돼요.
12のその座について12の部族イスラエルを裁く側の人が裁かれる側の人になったんです。 계획적으로 보자면 천국을 가야 할 사람이 지옥을 가요. 計画的に見るならば天国に行くべき人が地獄に行ってしまったんですね。 이게 바로 이중 예정설의 문제점을 다시 한번 확인하는 것입니다. これがまさに二重予定説の問題点をここで確かに発見することができます。 하나님은 우리 모든 인간에게 의인이든 죄인이든 다 구원받기를 원하시지만 神様は私たちすべての人間、良い人もまた悪人もこの救われることを願っておられますけ 다시 れど 한번 も、 말씀드리지만 우리 인간의 자유의지는 절대적으로 존중하세요. でももう一度言います。私たち人間の自由意志は絶対的に尊重されます。アメン。アメン。 성경은 이렇게 말하고 있어요. 聖書はこのように言っています。 신명기 30장 15절 말씀입니다. 新明記の30章の15節。 보라 내가 오늘날 생명과 복과 사망과 화를 너의 앞에 두어나니 우리에게 선택이 있다라는 것입니다. 見よ、私は確かに今日あなたの前に命と幸い、死と災いを置く。私たちに選択権があるということです。 아멘. 아멘. 마태복음 7장 13절 14절. マタイの7章の 13절 14절. 13、14。 좁은 문으로 들어가라. 멸망으로 인도하는 문은 크고 그 길이 넓어 그리로 들어가는 자가 많고 狭い門から入りなさい。滅びに至る門は大きく、その道は広いからです。そしてそこから入っていくものが多いのです。 들어가라라는 것은 선택하라라는 거예요. 入りなさいというのは選択しなさいということなんですね。 14절 생명으로 인도하는 문은 좁고 길이 협착하여 찾는 이가 적음이니라. 命に至る門は小さく、その道は狭く、それを見出す者は稀です。 아멘. アメン。 하나님은 지금 저와 여러분에게 오늘 질문하고 계십니다. 무엇을 선택하고 있느냐예요. 神様は今日私たちに、皆さんと私に質問されているんですね。あなたは何を選ぶのかと。 생명을 선택하느냐 사망을 선택하느냐. 命を選ぶのか、死を選ぶのか。 복을 선택하느냐 화를 선택하느냐. 祝福を選ぶのか、災いを選ぶのか。 생명의 좁은 문과 길이냐 멸망으로 인도하는 넓은 문과 길이냐. 命に至る狭い道なのか、それとも滅びに至る広いそういう道なのか。 에덴 동산의 사건은 바로 그 질문의 원인이 돼요. 에덴 기본이 됩니다. 시초가 돼요. エデンの園での出来事はこの問題のですね、始まりになるんです。 하나님의 말씀이 있어요. 먹으면 너는 정령 죽어 라는 말씀이 있었어요. 神様の御言葉はあったんですね。これを食べたらあなたは必ず死ぬと。 그 말씀에 따르면은 살 수가 있어요. その御言葉に従うならば生きることができます。 그러나 그 말씀을 어기면 나는 죽게 되어 있어요. 그것도 선택이에요. でもこの御言葉に背いてしまったら私は必ず死ぬんですね。これもまた自分の選択になります。 모든 시작과 끝은 내 선택이 아주 중요하게 효과적으로 적용되고 있다는 것입니다. すべての始まりと終わりは自分の選択によって決まっていくということは、これは知らなくてはなりません。 가룟 유다의 문제는 매일과 같이 잘못된 선택을 했기 때문이에요. イスカリオテユダの問題点は毎日のように間違った選択をしたんです。 잘못된 선택을 스스로 정했기 때문에 천국에서 지옥으로 간 거예요. 自分自ら間違った選択をしてきたから天国から地獄に行ってしまいました。 심판할 사람에서 심판을 받는 사람이 된 거예요. 裁く側の人から裁かれる人になってしまったんです。 그 선택을 통해서 그 운명이 바뀌어지게 됐다는 사실 여러분 꼭 기억하시길 바랍니다. 自分の選択によって彼の運命が変わってしまったということを私たちは知らなくてはなりません。 하나님은 절대로 버리신 자가 없어요. 관심이 없는 사람이 없어요. 神様は神様が見捨てた、また関心がない人は誰もいません。 이상한 메시지 듣지 마세요. ですから皆さん変なメッセージに耳を傾けないでください。 예정된 사람은 하나님 사랑하시고 예정되지 않은 사람은 하나님 사랑하시지 않는다. 어처구니 없는 이야기. もう選ばれた人だけ神様が愛している、そして定められてない人は神様は見捨てられた、こういうメッセージ聞かないでください。 우리가 걱정해야 할 것은 내가 지금 바른 길을 선택하고 있는 거예요. 私たちが恐れなきゃいけない、心配しなきゃいけないのは、私は果たして今正しい道を選択しているのか。 예수님의 말씀을 보다 보면은 과거, 현재, 미래를 다 아시기 때문에 지혜가 넘치시는 말씀이 너무 많아요. イエス様の言葉を見ると、過去、現在、未来全部知っておられるので、本当に知恵にあふれる御言葉がたくさんあります。 제가 마태복음 19장을 다시 보면서 부자에게 하시는 말씀이면서 간접적으로 가룟 유다에게 메시지를 전하는 것과 마찬가지라는 것을 느낍니다. 私はマタイの19章を見ながら、
金持ちの青年にこの会話をして話しているけれども、間接的にそこにいるイスカリオテユダにも伝えているというのが分かります。 모든 것을 다 버려야지 12보좌에 앉을 수가 있어. すべてのものを捨てた時に12の部族を裁くその座につくんだよと。 네가 지금 뭐 하고 있는지 난 알고 있어. 그러나 버려야 돼. 그 잘못된 선택을 버려야 돼. あなたが今何やってるか私全部分かってる。捨てなさい。その間違った選択を今捨てなさいと。 그래서 그 말씀을 마무리하는 것이 30절이에요. でその御言葉が終わるのが30節にあります。 그러나 여러분 항상 메시지에서 그러나가 있을 때는 여러분이 두세 배로 더 집중해서 들으셔야 돼요. 皆さん御言葉にしかしとかただとか出てくるときは皆さんもっとそこを集中して注意深く読んでみてください。 그러나 먼저 된 자로서 나중되고 나중된 자로서 먼저 될 자가 많으니라라고 했습니다. ただ先のものが後になり後のものが先になることが多いのです。 아멘. アメン。 12 제자에게 하나님은 다 선한 계획을 가지셨지만 12弟子みんなに神様はすべての人に良い計画を持っておられました。 12 제자에게 하시는 그 말씀이 우리에게 바로 돌아온다라면 이런 말씀이 될 것 같아요. しかし12弟子に言われた御言葉が私たちに返ってくるならまさにこういうことだと思います。 그러나 ただしかし 여기 있는 너희 중에 ここにいるあなた方の中で 먼저 된 자로서 나중되고 나중된 자가 먼저 될 자가 많을 것이야. 先のものが後になり後のものが先になることがあるんだよというメッセージなんです。 저는 이 메시지를 저한테 바로 보니까 너무 떨리더라고요. 막. 私はこのメッセージを自分にこう映してみたときに本当に恐ろしくなりました。 왜냐하면 예수님은 가론 유다의 미래도 알고 계시지만 우리의 미래도 지금 알고 계세요. なぜならイエス様はイスカリオテユダの未来も知っておられたけれども私たちの未来も知っておられる方だからです。 여러분이 하나님의 경고, 주님의 경고를 잘 마음속으로 새기시길 바래요. ですから皆さん神様の警告主の警告を心に本当に留めてください。 아멘. アメン。 가론 유다는 열심히 있는 사람이었습니다. イスカリオテユダは熱心な人でした。 그는 11 제자에게 인정을 받는 사람이었어요. 彼は11弟子にも認められる存在だったんです。 신임을 받는 사람이었어요. その褒められるような人だったんです。 여러분 信頼されたんです。 돈꾀를 아무나 맡습니까? 여러분 잘 생각해 보세요. 상식적으로 생각해 보세요. 皆さんお金の管理誰にでも任せますか？これ常識的に考えてみてください。 여러분이 지금 가지시는 돈을 누구에게 맡겨야 된다. 皆さんが今持っているお金を誰かに預けなきゃいけない。 누구에게 맡기시겠습니까? 誰に預けますか？ 가장 내가 신뢰할 수 있는 사람에게 맡기는 私 것이에요. が最も信頼している人に預けると思います。 그렇게 신임을 받는 가론 유다였어요. そのように信頼されていたイスカリオテユダだったんです。 우리가 가론 유다를 생각하면 아주 배신자의 이미지를 가지고 있는 늘 그늘져 있는 항상 언제든지 등에 칼을 꼽을 것 같은 그런 이미지를 가지고 있어요. 전혀 그렇지 않아요. 私たちはイスカリオテユダと聞くと顔がいつも曇っていていつかもう機械を狙ってこうナイフをですね刺してしまいそうなそういうイメージとして持ってるんですけども全然そうじゃなかったんですね。 영화에서 나오는 어떤 빌런처럼 막 이러고 있는 그런 가론 유다가 아니에요, 映 여러분. 画に出てくる 오해하지 마세요. 悪役のようにですねそういうイメージじゃなかったんです。 모든 사람들에게 신임을 받는 가론 유다였어요. すべての人に信頼されていたイスカリオテユダ。 이 가론 유다의 이야기를 들어보려면 먼저 시편의 예언까지 우리가 항상 봐야 돼요. 먼저 봐야 돼요. イスカリオテユダの話を見るためにはまず詩篇に書いてある予言から見ていきたいと思いま 시편 す。 41편 9절 말씀이에요. 41編の9節 나의 신뢰하는 바 내 떡을 먹던 나의 가까운 친구도 나를 대적하여 그 발꿈치를 들었나이다. 私が信頼し私のパンを食べた親しい友までが私に背いてかかとを上げた。 아멘. アメン。 신뢰를 받은 가론 유다였다라는 것입니다. 信頼されていたイスカリオテユダでした。 아무도 가론 유다를 짐작하지 못했어요. 誰もイスカリオテユダがそんなことになるとは思ってもいませんでした。 그리고 가론 유다는 엄청난 뭐라고 할까 입김을 가지고 있어서 영향력을 가지고 있었어요. そしてイスカリオテユダはとてつもない影響力も持っていたんですね。 그래서 이 향유를 붓는 옥합을 깨는 사건이 있잖아요. 베데니의 마리아에게. そのマリアが香油の壺を割るという出来事ありましたね。
근데 가룟 유다 말에 그를 지지하는 제자들이 많았음을 다수 있음을 볼 수가 で 있어요. も聖書を見るとイスカリオテユダの言葉で彼を支持する人たちがたくさんいたんです。 그러니까 가룟 유다를 얼마나 열한 제자들이 신뢰하고 이 말을 하면 그래 나도 똑같이 해야지. 이런 영향력을 가지고 있었다라는 거예요. だからイスカリオテユダは11弟子の中でも影響力を持っていて、イスカリオテユダが何か言ったら私もそう思うと言って彼の側につくようなそういう人物だったん 근데 です。 여기서부터가 중요한데 가룟 유다가 어디서부터 망가졌을까요? でここからが重要なんですね。イスカリオテユダはどこから崩れてしまったのか。 우리가 복음서를 보면은 부분적인 것을 알 수 있는데 사도행전을 보면은 이 모든 사건이 일어난 후에 모든 것이 밝혀진 후에 베드로가 가룟 유다에 대해서 말하는 장면이 나와요. この福音書を見ると部分的なことが分かるんですけども、使徒の働きを見ると全ての出来事があってからペテロがイスカリオテユダについて話す言葉が出てきます。 이제 제자들도 다 가룟 유다가 예수님을 판 것을 알게 됐어요. もうその時は弟子たちもみんなイスカリオテユダがイエス様を売ってしまったということを知るようになりまし 그리고 た。 가룟 유다가 자살한 것도 다 알게 됐어요. でイスカリオテユダが自殺したということも知ったんです。 베드로가 가룟 유다에 대해서 뭐라고 기록하는가를 보길 바랍니다. ペテロがイスカリオテユダについて何というふうに言ったのか。 사도행전 1장 16절에서 使 19절까지 徒の1 말씀입니다. 章の16節から19節。 형제들아 성령이 다윗의 입을 의탁하사 아까 이 시편 말씀입니다. 예수 잡는 자들로 지로한 유다를 가르쳐 미리 말씀하신 성경이 응하였으니 마땅하도다. 兄弟たち、イエスを捕らえた者どもの手引きをしたユダについて、聖霊がダビデの口を通して予言された聖書の言葉は成就しなければならなかったのです。これは先ほど詩編の御言葉です。 이 사람이 유다가 본래 우리 수 가운데 참여하여 이 직무 제자 직무를 한 부분을 맡았던 자라. ユダは私たちの仲間として数えられており、この務めを受けていました。 이 사람이 불의의 삭으로 밭을 사고 이게 정말 중요한 포인트예요. 18節。 후에 몸이 곤두박질하여 배가 터져 창조가 다 흘러나온지라. ところがこの男は不正なことをして得た報酬で辞書を手に入れたが、真っ逆さまに落ち体は真っ二つに裂け、腹渡が全部飛び出してしまった。 이 일이 예루살렘에 사는 모든 사람에게 알게 되어 본 방언의 그 밭을 이르되 아겔라다마라 하니 이는 피밭이라 하는 뜻이라. このことがエルサレムの住民全部に知れて、その辞書は彼らの国語でアケルダマ、すなわち血の辞書と呼ばれるようになった。 여기서 베드로가 하는 말 중에 집중해야 되는 것은 불의의 삭으로 땅을 샀다라는 거예요. ここでペテロが言った言葉に 밭을 注目しなきゃいけない18節の不正なことをして得た報酬で辞書を手に入れた、畑を買った。 여기 가룟 유다의 문제점이 근본적으로 등장을 합니다. 왜 가룟 유다가 돈을 사랑했는지 알게 돼요. ここで見るとなぜイスカリオテユダはお金を愛していたのかということが分かります。 여러분 기억하시죠? 모든 것을 다 버리고 예수님을 따랐기 때문에 이 축복들이 그들에게 계획되어졌다라고 예수님은 말씀하셨어요. 皆さん、イスカリオテユダもそうだし、すべてを捨ててイエス様に従ったからこの素晴らしい祝福が彼ら全員に計画されたというふうにイエス様は言われました。 그런데 가룟 유다는 처음에는 주님을 따른다고 다 버렸지만 でもイスカリオテユダは最初はイエス様に従うと言って全部捨てたんですね。 그래서 신임을 받게 되어서 それで信頼を得て 돈꾀를 맞는 사람이 됐지만 お金の財政を任されて 돈꾀에 돈을 볼 때마다 마음의 욕심이 자꾸 생기는 거예요. でもお金のその袋、お金を見るたびに心に欲が湧いてきました。 사단이 자꾸 마음속에 세상적인 욕심과 욕구를 집어넣어 주는 거예요. 悪魔がずっと心の中に世の欲とこの世的な考えを入れていくんですね。 문제는 우리 또한 그런 유혹들이 찾아와요. 그러나 우리는 마음을 지켜야 돼요. 問題は私たちにもそういう誘惑は必ずやってきます。しかし私たちは心を守らなくてはなりません。 어떤 사람들은 그래요. 예수님께서 왜 그 돈을 좋아하는 가룟 유다에게 돈기를 맡기셨을까? ある人は言うんですね。なぜイエス様はあんなにお金好きなイスカリオテユダにお金を預けたのかと。 여러분 이것은 우리에게 똑같이 적용됩니다. 皆さん、これは私たちにも同じように適用されます。 여러분이 가지고 계신 그 약점, 여러분 승리하셔야 돼요. 皆さんが持っている一人一人違うと思いますけども、その弱い部分、弱点、これはみんな勝利しなくてはなりません。 여러분이 승리해야지 하나님의 약속이 내 것이 될 수가 있어요. 皆さんがその弱点に勝利したときに神様の約束が私のものになります。 가룟 유다에게 주신 것은 기회예요. イスカリオテユダに与えられたのは機会だったんです。 너 돈을 사랑하는 거 내가 알아. 그러나 너는 이
마음을 이겨내야 되라는 것이에요. あな 예수님의 た 기회는. がお金を愛しているのを私は知ってるよ。でもあなたはこの心打ち勝たなきゃいけないよっていうふうにイエス様は見ておられたんです。 가룟 유다에게 예수님을 팔라고 미끼를 준 것이 아니라 돈깨를 맡긴 것이 아니라 イスカリオテユダにですね、イエス様を売るためにお金をこう誘惑として与えたんじゃなかったんです。 반드시 우리가 이겨야 할 우리의 약점이 있다라는 거예요. 私たちには必ず私たちが打ち勝たなければならない弱点というものがあります。 아멘. アメン。 반드시 마음에서 승리해야 된다라는 것을 의미하는 것이요. 이것은 それはどういう意味かというと、必ず心からこれは勝利しなくてはならないというメッセージなんです。アメン。 가룟 유다는 돈에 자꾸 욕심이 생기면서 제자인데 제자가 돈이 왜 필요합니까? 그죠? 皆さんよく考えたらイエス様の弟子なんですね。弟子になぜそんなにお金が必要だったでしょうか。 예수님이 가자 하는 대로 가면 되고 本当の弟子はイエス様が行くというところに行けばいいんです。 빵 사오라고 하면 사오면 それで 되고 パンを買ってこいって言ったらパンを買ってこればいいんです。 사생활이라는 것이 없어요. 제자는 그냥 예수님을 따르면 돼요. だから弟子には私生活はありません。ただイエス様に従うのが弟子なんです。 그리고 가룟 유다는 그 처음 그 시작은 예수님을 따르겠다라고 갔어요. 그래. 처음부터 어떻게 알았을까요? 그가 돈깨를 맡게 된다라는 거를 イスカリオテ 몰랐어요. イスカリオテのユダは最初は自分がイエス様に従うという気持ちで、それは本当に全てを捨てていったんですね。どうやって自分が後でお金を任される存在ということを知っていたでしょうか。 그런데 돈이 보이기 시작하니까 다시 세상의 것들이 보여지게 되는 거예요. 자꾸. でもお金が見え始めた時から再び世の中のものが目に浮かぶようになっていったん 야, です。 내가 돈 여기 조금만 더 빼면은 이걸 백을 살 수가 있어. あ、私ここからお金少し取ればあれが買えるなと。 여기서 돈을 조금만 더 훔치면 좋은 집을 살 수가 있어. ここから少しお金取れば良い家が買えるなと。 여기서 조금만 돈을 훔치면 아주 부자가 될 수가 있어. ここでもうちょっと取っていけばお金持ちになれる。 이 부분에서부터 벌써 가룟 유다는 제자가 아니에요. この部分からもはやイスカリオテユダは弟子ではありませんでした。 이제 세상 사람이랑 다를 것이 없어. 그래서 요한복음에는 가룟 유다를 보면서 악마라고 하였어요. だからもう今はですね、世の中の人と何の마귀라고 했어요. 変わりがないんですね。ヨハネの福音書を見ると彼のことを悪魔だと呼んでいます。 왜냐면 더 이상 제자가 아니라 이중 생활을 하고 있기 때문이에요. なぜなら彼は弟子としての生活ではなくて一人で二重生活をしていたからです。 호칭은 제자인데 삶은 제자가 아닌 거예요. 세상을 위해서 사는 사람인 そ 거예요. のタイトルとしては呼ばれる時は弟子なんですけども、生き方は世の中の人と同じ生き方をしていました。 여러분 이해가 되십니까? 皆さんどういう意味か分かりますか？ 이것이 지금 가룟 유다의 지금 상황인 거예요. 지금 여러분 그래가 이것을 알아야 돼요. イスカリオテユダの状況なんですね。これは本当に知らなくてはなりません。 이 불의의 삭을 상징하는 또 하나의 구약의 예언자가 있었습니다. 발람 선지자예요. この不正の富に手を出したのは旧約のまたバラム、預言者バラムだったんです。 그가 처음에는 막 하나님의 사람인 것처럼 흉내를 막 내요. 彼は 애를 써요. 最初は神の人であるかのように真似をするんです。 자꾸 돈을 더 준다네. でもお金もっとくれるって言ってくる。 걔가 괜찮은 것 같은데 점점 마음이 그쪽으로 가요. なんかいいかもしれないなと思って心がそっちに向かい始めました。 나중에는 얼마나 눈이 멀게 되면은 돈 때문에 눈이 멀게 되면 後になってですね、どのくらいお金のせいで目がくらんでしまったかというと、 그 나귀도 볼 수 있었던 천사를 그는 못 봐요. その彼が乗っていたロバが見ることができた御使いに彼は気づかなかったんです。 가론 유다도 돈에 눈이 멀어버리니까 아무것도 안 보이는 거예요. 이제는 イスカリオテユダもお金に目がくらんでしまうと何にも見えません。 야고보공 1장 13절에서 15절 말씀 이런 말씀이 있습니다. ヤコブの一章の13節。 사람이 시험을 받을 때 내가 하나님께 시험을 받는다 하지 말지니 하나님은 악에게 시험을 받지도 아니하시고 친히 아무도 시험하지 아니하시느니라. 誰でも誘惑にあった時、神によって誘惑されたと言ってはいけません。神は悪に誘惑されることのない方であり、ご自分で誰を誘惑なさることもありません。 예수님은 절대로 가론 유다를 시험하지 않으셨어요. 유혹하지 않으셨어요. イエス様は決してイスカリオテユダをですね、誘惑なさいませんでした。 그래서 돈기를 맡기신 것이 아니에요. 誘惑するためにお金を預けたんじゃないんです。 14절 오직 각 사람이 시험을 받는 것은 자기 욕심에 끌려 미혹됨이니 人はそれぞれ自分の欲に惹かれおびき寄せられて誘惑されるのです。 욕심 アメン。 15절 다 봐야 됩니다. 주고세츠모 욕심이 잉태한즉 죄를 낳고 죄가 장성한즉 사망을
낳느니라. 欲がはらむと罪を生み、罪が熟すると死を生みます。 아멘. アメン。 저는 가룟 유다의 처음 마음을 의심치는 않습니다. 私はイスカリオテユダの初めの心は疑っていません。 왜냐하면 다른 11제자와 똑같이 모든 것을 다 버리고 예수님을 따랐기 때문이에요. なぜなら他の11弟子と同じように全てを捨ててイエス様に従ったからです。 어떻게 보면은 가룟 유다는요, 그 은 30도 사용하지도 못하고 자살을 해요. 皆さんよく考えてください。イスカリオテユダはイエス様を売ったその銀30を使うことがないまま死んだんです。 정말 돈에 미친 사람이면 돈 다 쓰고 죽어야지. 本当にお金に狂ってる人だったらお金全部使ってから死ぬと思うんですね。 막 돈에 대한 유혹이 있을 때는 막 눈이 가려졌으니까 뭐 아무것도 몰라. 똥오줌인지도 몰라. お金に目がくらんでその誘惑が来た時には周りが何にも見えない。これがいいものなのか悪いものなのかも分かんない。 그러니까 예수님을 은 30에 팔아버려요. だからイエス様を銀30で売ってしまったんです。 근데 나중에 제정신이 돌아와요. でも売った 예수님 後 죽게 됐어. 正気が戻ったんですね。正気になって 마음에 막, 난 죄인이야. 私はなんて罪人なんだ。 내가 죄 없는 예수님을 팔았어. 私は罪のないイエス様を売ってしまった。 그때 제정신이 돌아온 거예요. 그게 정말 얼마나 특히- 무서운 줄 아세요? 사단의 늪이라는 것이? 皆さんその時正気に戻ったんですね。皆さんこの悪魔の罠がどれほど恐ろしいかが分かります。 여러분, 그 부부 싸움 날 때 있잖아요. 皆さん夫婦喧嘩することありますか？ 점점 에스컬레이트 하죠. なぜかどんどんエスカレートしていくんですね。 눈이 획가닥해. 目がくらんでしまった。 이성을 잃어버려. 理性を失った。 할 말 못할 말 막 던지고 난리나. ある言葉ない言葉が全部出てきます。 이게 왠지 알아요? 皆さん何でか分かりますか？ 귀신이 자꾸 여러분의 마음을 이렇게 흔드는 거예요. 悪霊が皆さんの心を煽ってるんです今。 네가 잘해서 잘못한 거 없어. あなた間違ってないよ、もっと言え。 저 사람이 잘못한 あ 거야. っちが悪いんじゃないか。 막 갑자기 막 마음이 올라. どんどんエスカレートして爆発してしま 가론 유다가 바로 지금 이 상황인 う。 거예요. 획가닥한 거예요. イスカリオテユダの状況がまさにこれだったんですね。爆発した後に正気に戻った。 우리가 가론 유다에 대해서 가볍게 이런 말을 할 때가 있습니다. 私たちはイスカリオテユダを見るときに軽くこういうふうに言うことがあります。 그래도 예수님께 회개하면 용서받을 수 있는데 회개할 수 있는데 それでもイエス様のところ行って悔い改めればよかったのに、悔い改めればよかったのに。 여러분 잘 생각해. 여러분이 가론 유다라고 한번 생각해 皆さん 보시면 これちょっとよく考えてみましょう。皆さんが今イスカリオテユダの立場だとします。 여러분을 믿어주신 여러분을 사랑하신 皆さんを信じてくれた、皆さんを愛してくれた 하나님의 아들 메시아를 神の御 여러분이 子メシアを皆さんが 제정신이 아닐 때 돈 은 30에 팔아버렸다고 생각해 보세요. 正気を失った時に銀30で神の御子メシアを売ってしまった。 그리고 그 예수님을 죽이려고 하는 사람들이랑 막 작전을 따가지고 내가 예수님께 입맞춤을 하면 이 사람이야. 이것까지 자꾸 생각이 난다고 생각해 보세요. それでそのイエス様を売ろうとしたその仲間たちにはですね、私が口づけした人、その人がイエス様だよというそういう口こう合わせもしたという場面まで思い浮かびま 그 す。 하나님을 아들을 죽인 이 압박감은 절대로 지울 수가 없어요. 이것은 완전히 나를 지배하게 합니다. 神の御子メシアを自分の手で売って殺す、死に渡すというこの圧迫感は完全に自分を殺すものになると思うんですね。 예수님 그래서 미리 이렇게 경고하신 것이에요. だからイエス様はあらかじめ警告されました。 마태복음 26장 23절에서 25절 말씀입니다. マタイの26章の23節からです。 대답하여 가라사대 나와 함께 그릇에 손을 넣는 그가 나를 팔리라. イエスは答えて言われた。私と一緒に鉢に手を浸した者が私を裏切るのです。 인자는 자기에게 대하여 기록된 대로 가거니와 인자를 파는 그 사람에게는 화가 있으리로다. 그 사람은 차라리 나지 아니하였더라면 제게 좋을 뻔하였느니라. 確かに人の子は自分について書いてある通りに去っていきます。しかし人の子を裏切るような人間は災いです。そういう人は生まれなかった方が良かったのです。 정말 뻔뻔한 것은 하나님이 지금도 이렇게 기회를 주시는데요. 本当にずうずうしいのは神様が今もこういうふうに知恵を与えてくださっているのに 가론 유다는 지금 30에 눈이 획가닥한 상태예요. 지금 제정신이 아니에요. 今のこのイスカリオテユダの状態は銀30ということで目がくらんで何にも他は考えられません。 그래서 예수님에게 이렇게 물어봅니다. イエス様にこのように聞くんです。 예수를 파는 유다가 대답하여 가로되 라삐여 내니까 대답하시되 네가 말하였도다 하시니라. するとイエスを裏切ろうとしていたユダが答えていった。先生、まさか私のことではないでしょう。イエスは彼にいやそうだと言われた。
예수님은 가룟 유다에게 수차례 기회를 주세요. イエス様はイスカリオテユダに何度も機会を与えられました。 직접적으로 간접적으로 수차례 너 글로 가면 화를 받게 돼. 차라리 태어나지 않을 뻔할 수도 있어. 너는 열두 그 보좌에서 심판해야 할 사람이야. 그런 계획을 가지고 있어. 지속적으로 예수님은 제 가룟 유다에게 이렇게 응원도 하시고 경고도 하세요. 直接的にもまた間接的にも持続的にあなたは、こういう人は生まれない方が良かったんだよということも伝えたり、それをやめた時にあなたは私と一緒に12の部族を裁く、その御座につく人になるんだよという祝福も見せてくださった、そういう機会を与えてくださったんですね。 이 사단이 하는 방식은 항상 똑같아요. 悪魔の方法、やり方というのはいつも同じです。 여러분의 마음을 잽잽잽하면서 약하게 유혹을 붙여요. 皆さんの心を初めはちょっとずつやって叩くような感じで弱くしていきます。 아무것도 아닌 것처럼 금방 빠져나올 수 있는 것처럼 자꾸 잽잽잽을 날려요. 여러분 何 마음. でもないもののように、罪ではなくてすぐに自分がやめようと思えばいつでも抜け出せるものだと思って思わせるようにしてきます。 예수님은 항상 사랑으로 은혜로 죄인들을 바라주셨잖아. 회개하면 돼 그때 가서. イエス様はいつも恵みで愛で罪人を受け入れてくださるじゃないか。その時になって悔い改めればいいんだよと。 이번에도 별일 없을 거야. 괜찮아. 今回もそんな大事にはならないよ、大丈夫だよと。 늪과 같아서 서서히 빠지는데 본인만 몰라요. このどんどん落ちていってるんですけど、本人だけ知りません。 늪이 뭐라고 하죠? 스왑프를 뭐라고 하죠? 沼にですね、ちょっとずつ落ちているのに自分だけ気づいてないん 그 です。 처음에 살짝 들어갈 땐 금방 빼면 나올 수 있잖아요, 그죠? 最初ちょっと入った時にはすぐに出ようと思えば出ることができるんです。 눈이 획가닥하니까 쭉 빠져가지고 나중에 눈을 딱 떴을 때는 이미 완전 늪에 잠겨버린 상태예요. で 빠져나올 수가 も 없어요. 目がもうくらんでいる状態だから沼にどんどん落ちていって、後で気づいた時にはもう抜け出そうと思っても抜け出せないところになってしまいます。 목사님도 주일날 말씀해 주셨습니다. 세상을 조심해야 되지만 특별히 돈을 조심해야 된다. 牧師先生も日曜日のメッセージで言われました。この世に気をつけなければいけないけれども、特にお金に気をつけなさいと。 결국 돈이 있으면 세상 모든 것을 살 수가 있기 때문에 그래요. なぜなら結局お金があればこの世界世をですね、手に入れることができるからです。 야고보서 4장 4절 말씀. ヤコブの4章の4節。 가늠하는 여자들이여 세상과 벗된 것이 하나님의 원수임을 알지 못하느뇨. 그런즉 누구든지 세상과 벗이 되고자 하는 자는 스스로 하나님과 원수되게 하는 것이니라. 低層のない人たち、世を愛することは神に適することであることがわからないのですが、世の友となりたいと思ったらその人は自分を神の敵としているのです。 이것은 자기의 선택이에요. 항상 자기의 선택이에요. これは自分の選択なんですね。どんなことも結局は自分の選択になります。 아멘. アメン。 디모데후서 4장 10절도 마지막으로 보고 마치겠습니다. 第二テモテの4章の10節も最後に見て終わりたいと思います。 대만은 이 세상을 사랑하여 나를 버리고 데살로니가로 갔고 그레스게는 갈라디아로 디도는 달마디아로 갔고. デマスは今の世を愛し私を捨ててテサロニケに行ってしまい、またクレスケンスはガラテアに、テトスはダルマテアに行ったからです。 가룟 유다의 길을 간 똑같은 다른 제자들인 것이에요. 여기도. イスカリオテユダの後を追ったような、そういう道を行った他の弟子たちの名前が出てきます。 모든 것을 다 버리고 예수님을 따른다라고 했는데 결국 세상으로 돌아간 것이에요. すべてを捨ててイエス様に従いますと言って従った人なのに、結局は世に戻ってしまった人たちです。 예수님을 벗어나면 영생이 없습니다. 皆さん、イエス様から離れては永遠の命がありません。 내가 믿으니까 영생이 있는 것이 아니에요. 私が信じているからそこに永遠の命があるんじゃないんです。 예수님 안에 있는 믿음이 나를 살리는 것이에요. イエス様の中にある信仰が私を生かします。 단순히 교회를 떠났다, 신앙에서 떠났다라는 말을 하는 것이 여기는 아닙니다. 今私が言っているのは、教会から離れてしまった、信仰を捨ててしまった人たちの話ではありません。 제가 가룟 유다에 대해서 그 마음을 빼앗겼다라고 했잖아요. 先ほどイスカリオテユダの話をしながら、この心が奪われてしまったということを言いました。 제자인 척하면서 그 마음은 벌써 딴 데 갈 수 있어요. 弟子のふりをしながらしていながらも、その心はすでに他のところに向かっていると 그 いうこと 말은 です。 교회에 계속 앉아 있으면서도 마음은 세상에 있을 수 있다라는 것이에요. それはどういう意味かというと、教会にこのように座っていながらも心は世の中に向かっていることは可能だということなんです。
저와 여러분을 향한 하나님의 계획은 선하시고 온전하시고 완전한 계획밖에 없습니다. 皆さんと私への神様のご計画は良い計画、素晴らしい計画、完全な計画しかありません。 근데 이제는 여러분이 선택해야 할 때입니다. でも今は皆さんが選択する時です。 반드시 생명을 선택하길 바랍니다. 必ず命を選びたいと思います。 복을 선택하길 祝 바랍니다. 福を選びましょ 말씀을 선택하길 う。御 바랍니다. 言葉を選びましょう。 십자가를 선택하길 바랍니다. そして十字架を選びましょう。 그것이 영생이기 그리고 그 마지막에 역전이 올 때, 역전의 시간에 それが永遠の命に至る道であって、最後にその逆転の時間が来た時に 주님과 함께 보좌에서 많은 것을 심판할 수 있는 위치가 우리에게 주어진다는 것 여러분 기억하시고 열심히 달려가길 바랍니다. 主と共にこの御座にですね座って裁く、そのような祝福が与えられることを信じて、皆さんと私を祝福したいと思います。 우리 같이 기도하시겠습니다. お祈りします。